আমাদের আজকের ভিডিও দেখার জন্য। ফুচকা চটপটির দোকান সহ ঝালে ঝুলে চানাচুর সহ বেশ কিছু আইটেমের দোকান এখানে রয়েছে। অনেক ধরনের তেল ভাজা আইটেমগুলো আছে এখানের মধ্যে। তো এই ভিডিওটি হচ্ছে আমরা যেখান থেকে দিচ্ছি, এটি সিলেটের আখালিয়া মাউন্ট হেডুরা বা আখালিয়া নবাবী মসজিদ এলাকায় এই দোকানগুলো বসেছে। আপনারা জানেন যে মাউন্ট এডোরা হসপিটাল হয়েছে সিলেটে এবং এই মাউন্ট এডোরা হসপিটালকে ঘিরে এই এলাকা অনেকটা চাঙ্গা হয়েছে। ইতিমধ্যে অনেক দোকানপাট বসেছে বা এখানে চটপটির যে দোকানগুলো আছে, চটপটি অনেক বেশি বেশি চলছে। আমরা আজকে আখালিয়ার এই যে দৃশ্যটি আমরা আপনাদের কাছে উপস্থাপন করছি, তো আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই আমাদের কাছে সার্থকতা। বিশেষ করে আজকের দিনের অবস্থা যদি বলি, এখন শীত মৌসুম চলছে, এখানে বৃষ্টি তো এখন দেওয়ার কথা না, মোটামুটি 3-4 মাস পরে কিন্তু বৃষ্টি হওয়ার কথা, কিন্তু এখনই কিন্তু বৃষ্টি আসছে। এখন আপনারা হয়তো গতকালকেও বৃষ্টি আসার সম্ভাবনা ছিল, আজকে এই মুহূর্তে কিছু কিছু বৃষ্টি দিচ্ছে, তবে বৃষ্টি বড় আকারে আসবে কিনা জানি না, যদি আসে সেটা আপনাদেরকে জানাবো। এই শীত মৌসুমেও কিন্তু বৃষ্টি আছে। কিলা চলে, কিলা? বালা চলের নি? তুমি কিতা কিতা আছে? আছে chicken fry, shashlik, burger, ওটা চিকেন ফ্রাই নি? স্যান্ডউইচ, জি, chicken chicken sandwich. জি। ইটা কত করি ইটা piece? Chicken fry 60 টাকা ভাই। আর স্যান্ডউইচ? স্যান্ডউইচ 30 টাকা। 30 টাকা। কি পরিমাণ চলে? চলের ভাই, ভালো। বালা চলের নি? জি। তো দোকানর নাম কিতা? NSP food. NSP food, জি। মানে ইংলিশ নাম নি? অত ইংলিশ নাম কেনে দেয়? হাই। হ্যাঁ? মাজন ইংলিশ নি? এগুলা কিলা বানাও তো দেখি, তেল নি তা না পানি? তেল, তেল ভাই। ওটা আয়াট ওগুর ভিতরে বানাইলাও নি? জি, জি। পানি পুরা ভাই, 1 লিটার। পানি পুরাইলে তো হইতো না, গুড় গুড়ি রাখবো না নি? যাই হোক, আখালিয়া নবাবী মসজিদ এলাকায় আমরা এই মুহূর্তে আছি, আপনাদের কাছে উপস্থাপন করছি। ভাই সাহেব, চটপটি বালা লাগের নি আপনার? হ্যাঁ? মোটামুটি বালা। কোন জায়গা থেকে আইছেন আপনি? ভাই, ওরও ও এলাকার ভাই। ও এলাকার নি? তা আপনি বাসাত ভাতও খাইন না নি? আপনি কিতা ও এলাকার তো ইয়া ডেইলি চটপটি খাইন না কিতা ইয়া? না ভাই, চটপটি তো সকালে খাই ভাই, তার ভাত আছে। তখন চটপটি খাইলে বাদে খাইবা কিলা তে? ভাত খাইবা কিলা? এখন কটা বাজে রাইত? হউর বাড়ি খাই আইছি। হউর বাড়ি গেছলা কিনা আজকে? তো হউর বাড়ি খাইয়া আইয়াও চটপটি খাইরা নি? লগে আছে নি সাইড ব্যাগ? মানে সাইড ব্যাগ নাই, হালি উলি আছে নি? ও। ভাই খাইয়া চলিছইন নি? কিতা খাইলা? তো মুখে নি দেখি এবো লড়ে, আপনি কোন শেষ? মুখে এবো লড়ে, রইছে নি ভিতরে না কিতা? ও, মুখে রইছে নি? মজা অইছে নি চটপটি? মজা নি? খুব বালা নি? তা কত প্লেট? 50 টাকা। ও, তা নি চটপটি? সাদা সাদা কেনে? তা নুডলস ওলা লাগে। ইটা কিতা বা চটপটি নি রবো? মুরব্বি বেটা। কত করি প্লেট? সস্তা আছে, হ্যাঁ? কিলা চলের তে? বেশি চলের নি? আছে মোটামুটি। মোটামুটি চলের না নি? চটপটি ফুচকা আপনারা খেতে চাইলে এখন আখালিয়া মাউন্ট এডোরার সামনে বা নবাবী মসজিদ এলাকায় আপনারা আসতে পারেন। চটপটি ফুচকার বাজার, এখানে বসো, নষ্ট হয়ে যাবে এটা। তো এটা নুডলসের মতো লাগতেছে কেন বুঝি না। তাও চটপটির উপরে হয়তো ডিম দেওয়া হয়েছে, ডিম দিছো না নি? তো বেশ কয়েকটি দোকান আছে এখানে, চটপটি ফুচকা, এরপরে এই আইটেমগুলো আছে, আপনারা দেখেন। এই যে আপনারা দেখছেন বেশ কিছু, এখানে কয়টি দোকান আছে? এক, দুই, তিন, চার, তিন চারটা দোকান আছে, চারটি দোকান আছে এখানে সারিবদ্ধভাবে এই আখালির এই রোডে। আপনারা অবশ্যই আসলে এই খাবারগুলো আপনারা খেতে পারবেন। তো এখানে এই যে, কি বলে এটাকে, পাপা পিঠা, পাপা পিঠা, পাপা পিঠা, পাপা পিঠাও বিক্রি হয়, পাপা পিঠা। এই যে আপনারা দেখছেন যে পাপা পিঠা, এরপরে আরও কি কি পিঠা যেন আছে, এই পিঠাগুলো ওই শীতে কিন্তু অনেক চলে। পাপা পিঠা, পাপা পিঠা, এগুলা শীতে কিন্তু অনেক বেশি চলে। তো আপনারা প্রবাস থেকে আপনারা এগুলা দেখছেন, আপনারা অবশ্যই আপনাদের ভালো লাগবে, আমরা বিশ্বাস করি। পাপা পিঠা, বাবা পিঠা। দোকান কার, আপনার নি? চলের নি? ইটা কি জাত পিঠা? বাবা পিঠা, শীতল পিঠা। ওটা হইলে বাবা পিঠা না নি? আর এটা শীতল পিঠা নি? শীতল পিঠা। শীত বেশি চলে নি না কিতা? দোয়াটাই চলে, সমান। মানে শীতর লাগি বেশি চলে? হ্যাঁ, শীতর লাগি বেশি চলে। এই পিঠাগুলো হচ্ছে শীতের খাবার। হ্যাঁ। এগুলোর সাথে আরো কিতা, ওটা কিতা দেয়? সরিষা, শুটকি। সরিষা আছে, আরো কিছু আইটেম আছে, এগুলা দিয়ে এগুলা অনেক ভালো লাগে। শীত মৌসুমে এগুলো অনেক বেশি চলে। তো এটা আখালিয়া নবাবী মসজিদের পাশে আছে চটপটি সহ অন্য অন্য আইটেম, যে চারটি দোকান আছে, আমরা চারটি দোকানই আপনাদের কাছে উপস্থাপন করলাম। আপনারা দেশে বিদেশে যে যেখানে আছেন অবশ্যই দেখছেন। আখালিয়া নবাবী মসজিদের পাশেই মাউন্ট এডোরার সামনে থেকে আমরা এই ভিডিওটি আপনাদের কাছে দিয়েছি। আপনারা শেয়ার করবেন, সাথে থাকবেন। এটি হচ্ছে মাউন্ট এডোরা হসপিটাল। হসপিটালের পার্শ্ববর্তী এই জায়গায় কিন্তু এই দোকানগুলো রয়েছে। তো প্রিয় দর্শক, এই ছিল আমাদের আজকের ভিডিও। সবাইকে ধন্যবাদ জানিয়ে আমি আমির হোসেন সাগর বিদায় নিচ্ছি। আবারও কথা হবে, দেখা হবে। সেই পর্যন্ত সবাই ভালো থাকবেন, নিরাপদে থাকবেন, আর সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকবেন।